어디 정상略水中上岸 一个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 
你只要恋爱真好，心会变变变变变，你的青山飘，你会将心牵挂你。来，今天比比如亚斯暗号。虽经平少主妖魔，泰山温馨，铁公欢迎，鞭炮平安，南疆的托，肉战千雄，素喜如斋，素派喜人，一人一半啊。东花给个标杆子，彩云彩花就面子，好不好？你那尊龙得贵尊敬，威严武大，相威寒，万众面对，爱就落下，信心天仙，恭迎现大。耶，秀一拜，再拜，三拜，耶，谢。好，来，请所有的南方，太阳飘平，飘河有风帆，天舞风波，顺心作念。众天天行，恭迎青山中，天安尊王，列位尊行，天来暗访夜行，书行要见顺流行，祈求庇佑，国泰民安，风调雨顺，神威显现，威灵四方，嘿，要庇佑，万事亨通，再次代表。降落下，木英地主，天神降临圣驾。心得所感，不敢直言，江上青山中。天安尊王，列位尊神，看到吗？